హలో నమస్తే, నేను మీ శిరీష. ఏషియా కప్లో ఇప్పటి వరకు మనం లీగ్ మ్యాచెస్ని చూసుకున్నాం. సో ఇక మీదట మనం చూడబోయేది సూపర్ 4 మ్యాచ్. ఇందులో 6 మ్యాచెస్ జరుగుతాయి. సెప్టెంబర్ 3 నుంచి సెప్టెంబర్ 9 వరకు ఈ మ్యాచెస్ అనేవి జరుగుతున్నాయి. సో ఈ మ్యాచ్లో 4 టీమ్స్ ఆడబోతున్నాయి. ఇండియా, ఆఫ్ఘనిస్తాన్, పాకిస్తాన్, శ్రీలంక. సో ఈ 4 టీమ్స్ మధ్య హోరాహోరీగా పోటీ జరగబోతుంది. సో ఈ 4 టీముల్లో ఎవరు బాగా రాణించి టాప్ 2 పొజిషన్స్ని తీసుకుంటారో ఆ 2 టీమ్స్ 11th ఫైనల్ మ్యాచ్ ఆడబోతున్నాయి. ఏషియా కప్ సూపర్ 4 మ్యాచ్లో ఆఫ్ఘనిస్తాన్ వర్సెస్ పాకిస్తాన్. ఈ మ్యాచ్ వచ్చేసి సెప్టెంబర్ 7వ తేదీన జరగబోతుంది. మరి ఆఫ్ఘనిస్తాన్ అయితే లీగ్ మ్యాచెస్లో ఎంత చక్కగా ఆడిందో మనందరం కూడా చూసాం. అంతేకాకుండా ఆఫ్ఘనిస్తాన్ T20లో కూడా బాగా రాణిస్తుందని ఒక గట్టి హోప్ కూడా ఉంది అందరికీ. అలాగని మనం పాకిస్తాన్ ఏమైనా తీసివేయగలమా అంటే లేదు. ఎందుకంటే పాకిస్తాన్ ఆడే మ్యాచెస్ మనం ముందు నుంచి చూస్తూ వస్తున్నాం కాబట్టి వాళ్ళు కూడా చాలా బలమైన టీమే. వీళ్ళిద్దరి మధ్యలో పోటీ చాలా బలంగా ఉంది. మరి చిలకమ్మ ఎవరిని గెలిపించబోతుంది? చిలకమ్మ ఓటు ఎవరికి వేయబోతుంది? మనం చిలకని అడిగి తెలుసుకుందాం. ఆఫ్ఘనిస్తానా లేదా పాకిస్తానా అనేది. ఈరోజు మ్యాచ్ ఆఫ్ఘనిస్తాన్ పాకిస్తాన్ రెండు తలపడుతున్నాయి. ఇప్పుడు ఏది గెలుస్తుందో చిలుక ధర తెలుసుకుందాం. రామ్మ చిలుకమ్మ ఇప్పుడు ఏది గెలుస్తుందో చూడండి. చిలకమ్మ చెప్తుంది ఆఫ్ఘనిస్తాన్ గెలుస్తుందని చిలకమ్మ చెప్తుంది. కొత్తగా వస్తున్న జిప్ టీవీ ప్లీజ్ లైక్, సబ్స్క్రైబ్ and encourage this team. All the best to this team. Hi, I'm Shruti Sodhi. You please go and subscribe and like the channel Zip TV. It's a new channel. Go extend your support. Thank you.